আপন মার বায় নয়ন ভরিয়া একবার চাইলে কবুলে উমরার সওয়াব আল্লায়। আপনার মা থাকইন যদি আর মার বায় আপনে নয়ন ভরি একবার চাইন, আমি তো আমার বাড়িত গিয়া আনলে তো আমার মারে গিয়া ডাকি, তো কয়, "বাবা, আমি হজাগ আছি।" তো বাদে বাত্তি জ্বালাইয়া, কুনুদিন বাত্তি জ্বালাই না, কান্দাত গিয়া অউ আতাই। তো আমি কই গো, আমি আইছি একটা উমরার সওয়াব পাইবার লাগি আইছি। কউক্কা সুবহানাল্লাহ। তো মাদ্রাসাত আইতেও মারে একবার দেখি, অউ কান্দাত তো, তো ভাই মাদ্রাসাত আই যাইতেও মারে একবার দেখি, তো চাই তান বায়। কেনে নবীয়ে ফরমাইছইন, আপন মার বায় নয়ন ভরিয়া একবার চাইলে কবুলে উমরার সওয়াব আল্লায় লিখিয়া দেইন। ই উমরাটা আমার পাওয়ে আটিয়া করলো নি, টেকা পয়সা লাগলো না, চউখেউ করাইয়া দিলাইছে, কউক্কা। চউখে করাইয়া দিলাইছে। এক সাহাবিয়ে ফরমাইন, "ইয়া রাসূলুল্লাহ, একজনর মার বায় যুদি কেউ 100 বার ডেইলি চায়," বুলে, "100 বার ডেইলি চাইলে 100টা কবুল উমরার সওয়াব আল্লায় তোর নামায়ে আমলো দিয়া দিবো।" কামাই করছে কে? চউখে। সঞ্চয়ের উপায় কি? চক্ষু। হাত, হাত দ্বারা যুদি আপনে কি করইন, আল্লার কালাম অলা মেলইন, অলা লইন, বা হাত দ্বারা যুদি আপনে হাত দিয়া অজু পড়ইন, আত, সগিরা গুনা মাফ, কুল্লি করইন, মুখ দি যেটা মারছইন মাফ। তে আত দি একজন মানষরে যুদি দেইন, আত দি যুদি একজন মানষর পিঠখান ঘষাইয়া দেইন, বাপর পিঠ, মার পিঠ আত দি ঘষাইয়া দেইন, সওয়াব অর নি না অর না? তে আত দিও কামাই করা যায়। আত দি যুদি একটা সাক্ষী দেইন, ন্যায় একটা সাক্ষী দেইন, সওয়াব নি না সওয়াব নায়? আর আত দি যুদি আপনে অন্যায় একটা সাক্ষী দেইন, আত দি যুদি আপনে দুই নম্বরি একটা দলিল লেখইন, আত দি যুদি আপনে খামোখা একজন মানষর উপরে আপনার 10 টেকার জাগার শূন্য একটা বাড়াইয়া লেখইন, কাইল কিয়ামতর দিন 100 অইযিবো না নিগু? এখন তারে ঠকিল্লা 10 টেকা পাইতা, শূন্য একটা বাড়াই দিলা, অইগেলো কত? 100। আর 100 আছিল, শূন্য একটা বাড়াইলা, অইগেলো কত? 1000। আর 1000-র মাঝে গেলাবার শূন্য একটা দিলাইলে কত অইযায়? 10,000। আর 10,000-র লগে আরো এক শূন্য দিলাইলে কই যায়? 1 লাখ। অয় নি না অয় না? আতে কামাই করছে নি না করছে না? ঠগলা নি না ঠগলা না? আত দি নেকিও করা যায়, আত দি গুনাও করা যায়, চউখ দি নেকিও করা যায়, চউখ দি গুনাও করা যায়। অউ চক্ষু যুদি পরনারীর বায় আপনে বালা করি অলা চাইন উকি দিয়া, নেকি অইছে না গুনা অইছে কউক্কা চাইন? অউ পাও, পাও দি আটি আটি গানো গেলো, আর পাও দি আটি আটি মসজিদো আইলো। পাওয়ে সওয়াব কামাই করছে নি না করছে না? নবীজিয়ে ফরমাইন, মসজিদো যুদি অজু পড়িয়া ঘর থাকি বারইয়া রাস্তার ডাইন গালা বায় আটা শুরু করে মসজিদো যাইবার লাগি, যতটা ফাড়া মারবো, প্রতিটি ফাড়ায় ফাড়ায় এক একটা গুনা মাফ অইবো, এক একটা নেকি লেখা অইবো, আর এক একটা দরজা তার বুলন্দ অইবো। কউক্কা সুবহানাল্লাহ। এখন আমরা দেখি পাও দিও সঞ্চয় করা যায়, আত দিও সঞ্চয় করা যায়, চউখ দিও সঞ্চয় করা যায়, চিন্তা দিয়াও সঞ্চয় করা যায়। বালা চিন্তা করউক্কা, মুখ দিও সঞ্চয় করা যায়। বেটায় সুবহানাল্লাহ, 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 অন্তরর অন্তঃস্থল দি যুদি একবার কয় সুবহানাল্লাহ, এই পরিমাণ সওয়াব অইবো, কয়নি সওয়াবরে আসমান জমিনর খালি জাগারে এই সওয়াবে ভর্তি করি দিলাইবো। কউক্কা সুবহানাল্লাহ। ইতা কিতা কামাই করছে? এখনো তার আত্মায় যুদি কয়, "এ মুখ, তুই আমার কথা হুন, তুই আল্লার তসবি পড়," তাইলে মুখে কথা মানিলিছে। এই মুখ কুনুদিন গালিয়াইতে পারতে নায় কেউররে, হে কয়, "না, গালিয়াইতাম নায়।" তে তো মুখ ফরমাবরদার অইগেছে না নি, বাধ্য অইগেছে না নি? কান, তুমি কুনুদিন গানর আওয়াজ হুনতায় পারতায় নায়। গান কুনটা হুনলে কানো টিপা দিলায়, হে কানরে গানো ব্যবহার করে না। কান ব্যবহার করে তিলাওয়াতে কুরআনো, কান ব্যবহার করে ওয়াজ নসিহতো, কান ব্যবহার করে বালা কাজো। তা অইলে বুঝা গেল ই বেটা তার আত্মার কথারে তার চউখেও মানছে, তার আতেও মানছে, তার কানেও মানছে, তার পাওয়েও মানছে। তে এখন ইলা মানুষ যুদি অয়, সাহাবায়ে কেরামও অলা অইছলা। এরলাগি 313 জন বদরর যুদ্ধত গিয়া হকল জয়ী অইয়া আইছইন, কউক্কা সুবহানাল্লাহ। কারণ ই যে 313 আছলা, ই বেটার চউখও বালা, ই বেটার পাও বালা, ই বেটার আতও বালা, ই বেটার কানও বালা, ই বেটার চিন্তাও বালা, ই বেটায় অন্যায় করছে না, পাও দিও করছে না, আত দিও করছে না। আইজ আমি পাঞ্জাবি লাগাইয়া আর touch mobile use করিয়ার, আইজ আমি পাঞ্জাবি কুরআনও দেখিয়ার, বেটিন অবায় গেলেও চাইয়ার। সাহাবায়ে কেরামে এই কাম করছইন না, যার কারণে 313 জন গেছইন, আসমান থাকি আল্লায় বাহিনী পাঠাইয়া কইছইন,